어제 아파서 쉬고 오늘도 몸이 애매하길래 쉴까 말까 하다가 그냥 일 나가서 아프면 조퇴하자 했는데 오늘은 다행히 몸 상태가 괜찮았습니다. 짜먹는 요거트 세일할 때 많이 사놔가지고 아침에 공복에 일하면 배고파서 이거 좀 먹어주고 일합니다. 근데 이것도 먹다 말고 점심 도시락도 먹다 말고 그냥 요즘 모든 음식을 먹다 마는 것 같은 몸 상태가 최상의 컨디션은 아니어도 일할 때 편한 게 아무래도 계속 운전을 하는 거니까 앉아서 일을 할 수 있고 또 무거운 거 드는 일이 없다 보니까 좀 정신 차리고 천천히 일하다 보면은 할만합니다. 근데 요즘 같이 일하는 아저씨들이 엄청 빨리 일해가지고 괜히 승부욕 생겨서 그 아저씨들 따라잡으려고 빨리 하는데 그러다 보니까 실력이 굉장히 많이 늘었습니다. 점심 도시락 남은 걸로 닭갈비 볶음밥 했는데 너무 아름다웠습니다.